నడవలేదు. మనమే నడవలేకపోతున్నాం, కాళ్ళు పీకిపోతున్నాయి ఇప్పుడు. తర్వాత నడవలేదు తర్వాత. ఈ ఊళ్ళో మటుకు రెడ్డి వెంకటేశ్వర స్వామి గుడిలో తప్పకుండా పూజ చేయించుకొని చక్కగా ఉండి ఇక్కడ మనకు మెట్లు లేవు కాబట్టి, ఇక్కడ ఏం లేవు కాబట్టి మన చిన్నవాళ్ళు చేసిన గుడేగా, ఆ గుడేనా అది చిన్నవాళ్ళు చేసిన అక్కడ కనికా పరమేశ్వర అమ్మవారి సత్రం దగ్గర అంటే ఆంజనేయ గుడిలో కూడా ఉంది ఇప్పుడు. చూసాం లోపల బాగానే ఉంది లోపల. అప్పుడు చూసాం. అప్పుడు నన్ను తీసుకెళ్ళాను మళ్ళీ సందర్శనగా మన ఇంటికి వచ్చిన తర్వాత తీసుకెళ్ళి అక్కడ పూజ చేయించుకొని ముందులో కాంతాన్ని వేసేసి వస్తాను. అప్పుడు సందర్శనగా అంటే చక్కగా తీర్చుకున్నాను. వెళ్ళాం. నేను వెళ్ళే నాన్న మటుకు అడుగు వచ్చి రాలేకపోయా. నేను నడిచా మామూలుగా ఆయన ఒక అబ్బాయి చూసి నమస్కారం అండి, నేను తీసుకెళ్తాను స్కూటర్ మీద తీసుకొచ్చి ఆ బట్ట ఆ రెండు లోపల కూర్చోబెట్టి వెళ్ళాడు అబ్బాయి. మీకు మళ్ళీ వచ్చినట్టు అప్పుడు నాన్న రాలేక ఆయుష్ కొట్టు కూర్చున్నా ఆ చెట్టు కింద. నాన్నప్పుడు రా ఎంత ఆయుషపడ్డాడు పాపం రాలేక. అరే ఈ చెబ్బిట్ట పెట్టుకున్నట్టు అన్నీ అట్టగా పట్టాయి.